아버지. 저 약혼했어요. 왕수진이 키운 딸 제니예요. 사랑하는 여자 놓칠 수는 없습니다. 아빠는 세상에서 제일 나쁜 여자를 사랑해서 그렇게 가신 건데. 몰라요. 그년이 다 갖고 도망갔지. 그년이 네 애까지 낳았다며. 저 모릅니다. 정말 몰라. 예 몰라요. 영원히 모르게 해 주지. 미안해요 아빠. 이건 정말 계획이 없던 일이에요. 저 모릅니다. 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 저 모릅니다.